เถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้งหาสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต อะหัง อันว่าข้าก็ถือเอา ยังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ป้อยป๊นจากตุ๊กข์และภัยยากังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสิกะอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนภวชาติอันนี้ตราบต่อเต้ารอดนิรปานแด่เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุจจิสสามิ จุ่งปล่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปรัง ไปหน้าแต่นั้น จุ่งหื้อป๊นจากกรรมเวรโดยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งประกอบไปโดยมิตรสหายยาวเลือนอันกว้างขวาง หื้อประกอบไปโดยเข้าของเงินคำมากนักเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันตามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาลทุกเมื่อแล ยะถา อันละมีสันใด อะหัง อันว่าข้าก็เข้าเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง แต่ภวชาติอันนี้ตราบต่อเต้ารอดมหานิรปานเจ้าแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังมีจีวิตจิตใจ๋อันข้าร่ำเปิง เกิดใจ๋เถิงยังพระเจ้า พระธรรม พระสังฆเจ้าตังหลาย ฝูงนี้แม้นดังลือ ก็จักจุ่งหื้อข้าประกอบไปด้วยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแหละมีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวล อันต้วนเตียวไปมา ในวัฏสงสารอยู่ใจ้ใจ้ จุ่งหื้อมีจีวิตจิตใจ๋ยืนยาว ทุกชาติอย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ ยะถา อันนั้นแหละมีสันใด ก็โดยมีแต๊แล ศิรสัง อันว่าหัวแห่งข้าอย่าได้เจ็บได้ปวดสักเตื้อสักตี จุ่งหื้ออยู่ดี อย่าได้เป๋นพยาธิสักตี จุ่งหื้อได้ป๊นจากเปียธิอันมีอยู่ในหัวนั้นเต๊อะ หัตถปาทา แม่นว่าตี๋นและมือก็จุ่งหื้อตั้งอยู่โดยความ อย่าได้มียังเปียธิสักภวชาติ ตั้งแต่ชาตินี้ตราบต่อเต้าเข้าชาติไปหน้า จุ่งหื้อตรัสรู้ยังธรรม 84,000 พระธรรมขันธ์ อันพระพุทธเจ้าหากเตสนามานั้นแล เยนะรา อันว่าคนตังหลายฝูงใดได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่า โลกวุตถิดวงยิ่งดวงประเสริฐนี้ ก็หากจักสมฤทธิโดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าข้าคนอันมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปโดยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาทานัง สีละทานัง หิริทานัง โอตตัปปะทานัง สุตะทานัง จาคะทานัง ปัญญาทานัง เอตังทานัง อันว่าเข้าของฝูงนี้ และมีแก่ปุคคละผู้ใดก็หากจ๋ำเริญแก่ปุคคละผู้นั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าหญิงจายก็ดี อัฏฐลิโต ตี้บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักประวาจาติ อันว่าปุคคละฝูงนั้นก็จักประกอบไปโดยเข้าของอันมากนักก็จักมีแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกาวุฒินี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักประวาจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยสุขสวัสดีทุกเมื่อแล ประก๋านนึ่งตั้งแต่นั้นไป ไปหน้าเล่าก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่ง อันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคโล อันว่าปุคคละหญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มเขียนธรรมดวงนี้โดยอันเจื้อใสแต๊ ดังอั้นปุคคลา ว่าปุคคละตังหลายฝูงนั้น แม้นว่าได้ไปเกิดในจั๊นฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย อันว่าจักประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์ พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขทุกเมื่อแล หิโดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต๊าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โย นโร อันว่าคนฝูงใดได้ถือเอายังโลกาวุฒิสูตรดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ทุกค่ำเจ๊าเอาเป๋นกรรมฐาน ดังอั้น อันว่าคนตังหลายฝูงนั้น อัฏฐลิโต ตาสิ ก็บ่จักเป๋นข้าสักตี้ และก็ตะว่าจักได้เป๋นเจ้าแก่ต้านทุกภวชาติจาติแล วัตตะโดยมีแต๊แล จักเป๋นดังลือ และหื้อประกอบไปโดยสัมปันนรังสีหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา ขออาราธนาพระพุทธเจ้าเตสนาสำแดงยังธรรมเตสนา หื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อังหะ ก็กล่าวคาถาว่า ยะทิตัง สุขัง โลเก ปัจจขัง เม ภวิสสะติ สัพเพ เตนะ กุสะเลนะ มะยัง สวัมหาเส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ยะทิตัง มักว่า ยัง อิตัง ปุคคะโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และปายหน้า จึงขอเอาโดยว่าปัญจขัง ก็จักป๋งลงยังต๋นและใจ๋แห่งข้า เปื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีอยู่ในโลกนี้ก็ดี คือว่าภัยยะแต่โจรตังหลาย มีต้าวพญาเสนามาตย์เป๋นต้น คือว่ามาคุบจิงเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพื้อ อันมากำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจรแต่ลักแต่ตอ อันไปถูกต้องนั้นแล จ๋ำพวกนึ่งโจร แต่เสี้ยนแต่หนามอันปักตี๋นปักมือหื้อบวมป่องหื้อลำบากนั้นแล จ๋ำพวกนึ่งโจรแต่โควิด-19 โจรแต่นักขัตฤกษ์ปายบน อันมาข่มเหงจะต๋านั้นแล จ๋ำพวกนึ่งโจรแต่จาวชนบทอันจักมาฆ่าหื้อต๋ายนั้นแล โจรแต่คนอันมากระทำธรรมบ่ใจ้กำธรรมกำสอนพระพุทธเจ้า มาว่ากระทำกองอันผิด มาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่งโจรอันบ่ใจ้ปุริสะผู้ดีผู้งามมากนัก มักว่าอวดอ้างย่อต๋นว่าฮู้หลวกนั้นแล ตี้แต๊หากบ่ฮู้สังสักอัน เป๋นอย่างอัญญทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊างม้าลาย งัวควายลาย หมูหมาเป็ดไก่ลายก็ดี โจรงูจักเข็บแมงป่องต่อแตนตังหลาย ตังหากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมาใค่เป๋นป๊นจากโจรตังหลาย ฝูงกล่าวมานี้หื้อได้จ๋ำเริญสังวาสสวาธิยายด้วยคาถาดังนี้ สัตตรัตนาสัมปันโน สมิทธามานะเตจะนะ ดังนี้ไปใจ๋ใจ๋เต๊อะ ก็หากจะได้อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้และภาวะปายหน้า ตราบต่อเต้ารอดนิรพานบ่อย่าจะแล ประก๋านนึ่ง ปุคคละผู้ใดมาใค่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อได้จ๋ำเริญคาถาอันนี้ว่า ยะติตัง สุขโต สุขัง โลเก ปัจจขัง เม ภวิสสติ ยาจามิ สักกะเตหิ ไมหัง มิทธาวรัง ดังนี้ไปใจ๋ใจ๋ ก็หื้ออย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจะได้ป๊นจากโจรตังหลายตังมวลฝูงนั้นแล สัจเจ ปุญญะขยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิวา สัพเพ เตนะ กุสเลนะ มะยัง ตัสสะ ตะหัมหิ เส ดังนี้ แม่นว่าผู้ใดมีบุญสมภาร หากได้หอมยับมาแต่ก่อนก็บ่ห่อนว่า จักได้โศกตุ๊กข์สัพพะวาตา ก็จักว่าประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคน มากนัก ยุต่างได้กิ๋นได้กระทำบุญไปใจ๋ใจ๋แล ตุมเห อันว่าสู่ต้านตังหลาย อันบุญหากได้กระทำมาแล้ว กล่าวว่า บุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้รักษาในกาละบัดนี้ ก็จงหื้อเป๋นอุปนิสัยก้ำจูยังสู่ต้านตังหลายในจาตินี้และจาติหน้า ต่อเต้ารอดมหานิรพานเจ้าแล สัพเพ เตนะ กุสเลนะ โดยกุศลบุญอันสู่ต้านตังหลายได้กระทำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จงหื้อคุ้มครองรักษายังสู่ต้านเจ้าตังหลาย ตั้งแต่ปัจจุบันนะอันนี้ อนาคตะอันจักมาปายหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลายอันสู่ต้านตังหลายได้กระทำไว้แล้ว ก็และยังใฝ่ยังบุญนั้น จุ่งแต้มเขียนยังธรรมดวงประเสริฐนี้ไว้ก้ำจูศาสนาพระโคดมเจ้า หื้อรอด 5,000 พระวรรษาจุ่งมีเต๊อะ วัตตะโดยมีแต๊แล ส่วนอันว่าตุ๊กข์ตังหลาย ขอจุ่งจะได้มีแก่สู่เจ้าตังหลาย หื้อได้ประกอบไปโดยสุขทุกภวชาติเต๊อะ อันว่าบุญอันสู่ต้านตังหลาย ได้กระทำมาเป๋นตี้เปิ้ง โดยอันเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้งสิ่งเดียว จึงหื้อสู่ต้านตังหลายได้เถิงสุขตราบเต้าเต้ารอดนิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล อันได้ฟังธรรมโลกาโวตินะเลโยนะโร อันว่าคนผู้ใดได้หื้อตานอันมากก็จักหื้อด้วยดีอันนัก เตวดาตังหลาย หากกระตำสักการะปู๋จาทุกเมื่อ ก็เปื้อหื้อได้ฟังธรรมดวงนี้ ได้สังวาสสวาธิยายด้วยคาถาอันกล่าวมาแล้วแต่หนหลังนั้นแล กะตัง หากได้กระตำบุญแต่กาละอันใด แม่นว่าได้กระตำไว้ตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิจ๋ำเริญยืนยาวได้ 120 ขวบเข้า บ่ยินอิดยินหอดสักเตื้อ ก็มีเสียงกล่มเป๋นเสียงดังนกการะเวก ก็ยังประกอบไปโดยก๋ำลังเป๋นดังเมื่อมีอายุได้ 20 ปี๋ ด้วยเตจะบุญอันได้สร้างและได้ฟังธรรม โลกวุฒินี้ กันว่าได้เป๋นเต๊าพญาเสวยราชสัมปัตติก็มา ก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วนั้นแล แม่นว่าบ้านเมืองก็ก๋านกุ่งรุ่งเรืองโดยเข้าของสัมปัตติเต๋มไปโดย บ้านน้อยเมืองใหญ่ บ้านถี่ตี้เต๋ม ป้อแม่ไก่ล่าเติงก๋าน แม้นโจ๋รมาหารป่าก็จักบ่กล้าต๋าล้ำกระตำร้าย โดยเตจะบุญธรรมดวงนี้ประเสริฐนักแล ลัทธิมหิ บ้านน้อยเมืองใหญ่ตี้นั้นก็จักตั้งอยู่เสี้ยง 5,000 พระวัสสาก็มีแล ราชาอันว่าเต๊าพญาต๋นนั้นก็จักได้เสวยยังราชสัมปัตติบ้านเมืองจอบ โดยทศราชธรรม 10 ประก๋าน ก็จักได้กระตำบุญไปใจ๋ๆ ในเมืองนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดเป๋นต้นว่า เต๊าพญาเสนาอามาตย์ตังปัจจนราชและสะโคยเศรษฐี แม่นว่าสมณพราหมณ์ คหฆราวาสยาวเรือนก็ดี ได้ฟังธรรมดวงนี้ด้วยใจ๋ใสศรัทธาเจื้อแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างขวางมากนัก เตวดา อันว่าเตวดาอินทร์พรหมตังหลาย จุ่งฮักษายังบ้านเมืองหอเรือนแห่งเฮาและต้านตังหลายในกาละทุกเมื่อแล ยะถา ในกาละเมื่อใด ส่วนอันว่าพระอริยเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จงหื้อได้ดับเสียยังตุ๊กข์ตังมวล โรคภัยไข้เจ็บ โรคโควิด 19 ก็โดยลับลายหายไป โดยบุญอันได้ฟังและได้สร้างยังโลกาวุฒินี้ โย นโร อันว่าคนฝูงใด มักได้เป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นนามก็ดี จงหื้อจวนกั๋นสร้างธรรมดวงนี้ แล้วตั้งใจ๋ฟังโดยอันครบยามแต๊ ก็จะได้ฟังเอาทุกตั๋วอักขระพยัญชนะ อย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจักประกอบไปโดย เข้าของเงินคำ จ๊างม้า ข้าคนและมิตรสหายมากนักเสมอ ดังนายอนันทปิณฑิกะเศรษฐี และโจติกะเศรษฐี อันมีปราสาทอันแล้วโดยแก้วเจ็ดประก๋าน แวดล้อมยังปราสาทรอด ทุกกำทุกปายก็บ่อาจจะกระตำร้ายนั้นแล ประก๋านนึ่งแม่นว่าปืนปราสาทก็หากเกี่ยไปด้วยแก้วผลิกตังมวลทุกกำทุกปาย อันหยาดย้ายไปด้วยต้นกัปปะรุกขะ ก็มีเครื่องสัพพะนานา อันหอยย้อยแขวนอยู่จุตน มีลำคำสี่ตนหากตั้งอยู่ แจ้งปราสาทหาปุคคละจักมาเปรียบเตียมบ่ได้จะแล ตุมเห สูต้านตังหลาย เสี้ยง 5,000 พระวัสสา ก็หากจะได้เถิงยังสักกะโมกขธรรมอันยิ่ง คือว่านิพพานเจ้าอันบ่ฮู้ต๋าย คือว่ายิ่งกว่าสุขตังมวลแล ปันติโต อันว่านักปราชญ์เจ้าตังหลายฝูงมีปัญญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสร้างโพธิญาณตังมวล วันนั้นเจ้าก็บ่หันละเสียยังโลกวุสิสูตร อันนี้ก็สัพพวาจาและสืบกั๋นมา ก็เปื้อว่าหื้อหาย หื้อโผดยังสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลายหลงหนตางเสีย บ่ได้ไปสู่เมืองฟ้าและนิพพานเจ้า ยิ่งกว่านี้ ยังคาถาอันนี้ก็หื้ออยู่ หื้อได้ปู๋จาสังวาสสวาธิยายเมตตาภาวนา หื้อฮับตับเสียยังหนตางอบายภูมิตังสี่ และโยนโร อันว่าปุคคละบ่ฮู้จักอักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใส่ศรัทธาในแก้วเจ้าสามประก๋าน กันว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้วก็จวนกั๋นตั้งใจ๋ฟังธรรมโลกาวุตินี้โดยใจ๋ใส่ศรัทธา แต่หื้อแต่งแป๋งยังเครื่องปู๋จาต่างๆ อาหะริตั๋ว คือนำมาตั้งไว้แต่งปู๋จายังธรรมดวงนี้ หื้อเจ้าต๋นเป๋นธรรมกติกถาเตสนา หื้อได้ต้องอักขระพยัญชนะแต๊เต๊อะ แม้นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังแต่เก๊าตราบต่อเต้าเถิงปาย อย่าหื้อมีใจ๋ละเลยไปในตี้ใด แม้นว่าอย่าหื้อกึ๊ดเถิงเข้าของ เงินทองจ๊างม้างัวควาย อย่าได้เถิงก๋านไร่ก๋านนา ก๋านเจ้าก๋านคุณ เต้าหื้อใจ๋ตั้งใจ๋ฟังธรรมไปต๋ามทุกอักขระพยัญชนะแต๊ อย่าหื้อหลงหื้อลืมเต๊อะ ก็จักได้ป๊นจากกังวลอันตรายตังมวล ตั้งแต่จาติและจาตินี้และจาติหน้า ตราบต่อเต้ารอดนิพพานเจ้าแต๊แล กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุติโดยใจ๋ใส่ศรัทธา ก็หากจักฮับเตียยังความตุ๊กข์ไร้เข็ญใจ๋ตังมวล และฮับตับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมือสู่สวรรค์จั๊นฟ้า เสวยสัมปติสุขตราบต่อเต้า อายุแห่งจั๊นฟ้าได้ 1000 ปี๋ติ๊บ และกันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังหลาย อันอยู่เสวยสัมปติในจั๊นฟ้า มีจตุมหาราชิกาเป๋นต้น อายุแห่งเขาก็มี 500 ปี๋ติ๊บ และอายุจั๊นฟ้าตาวติงสา ได้ 1000 ปี๋ติ๊บ เป๋นขนาด อายุแห่งจั๊นฟ้ายามานานได้ 2000 ปี๋ติ๊บ อายุแห่งจั๊นฟ้าตุสิดาได้ 4000 ปี๋ติ๊บ เป๋นขนาด อายุจั๊นนิมมรตินานได้ 8000 ปี๋ติ๊บ จั๊นปริมิตสวัตตินานได้ 16000 ปี๋ติ๊บ เป๋นขนาด ส่วนว่าตายกะผู้ใดหากใค่มีอายุมั่นยืนยาน ดั่งเตวบุตรเตวดาตังหลายฝูงนั้น ตายกะฝูงใดได้เสวยในจั๊นฟ้าแล้วก็จักลงมาเกิดในเมืองคน ก็จักลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลเต๊าพญาสะข้วยเศรษฐีอันดังเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สักเตื้อแล ตุมเห อันว่าต้านตังหลาย มักว่าริรอมเข้าของบ่คืน มักลู่มักซุม มักเป๋นอันตรายต่างๆ จุ่งจักจวนกั๋นฟังยังธรรมโลกาวุติดวงประเสริฐนี้ โดยใจ๋ใสอันอ่อนน้อมครบยำแต๊ ก็หากจักเป๋นก็ป๊นจากกังวลอันตรายตังมวล ตั้งแต่ปัจจุบันชาติอันนี้ตราบต่อเต้ารอดนิรพานบ่อย่าจะแลนา มหาโลกาวุติธัมโม อันว่าพระมหาโลกาวุติดวงประเสริฐ บัดนี้บัณฑิตานักปราชญ์เจ้าตังหลายหากจักออกมานาภิธรรมปิฎกวุตินั้นแล ปื้อหื้อโผดยังคนมักเป๋นอันตรายภัยยะในโลกนี้แล มหาโลกวุฏฐิสุตตัง นิฏฐิตัง ขียาสังวรณาจา ว่าโดยวุฒิสูตรอันพระพุทธเจ้าหากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี สุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 6 เดือนกุมภาพันธ์ พุทธศักราช 2500 2569 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ แรม 4 ค่ำ เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์แรกของเดือนกุมภาพันธ์ วันนี้ได้มาปะมาปบญาติโยม ก่อนจะเข้ารายก๋าน ก็มีผู้ตี้โทรศัพท์มาบอกว่า ตังเวียงป่าเป้า เสียงเป๋นกระท่อนกระแท่นเน่อหลวงป้ออีโล และนอกจากนั้นก็ตังปุ้นจอมตอง บอกว่าเสียงบ่ชัดเจน เป๋นกระท่อนกระแท่น เตรียมละ เตรียมจะเอาน้ำมนต์ในวันนี้ ก็ต้องขออภัยกับญาติโยม คลื่นวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาคลื่นใหม่นี่ก็ 88.5 88.50 นะ ครอบคลุมเครือข่ายภายในสามอำเภอ อำเภอฝาง แม่อาย ไชยปราการ แต่ว่าก็ได้รับความเมตต๋า ได้รับความสงเคราะห์ อนุเคราะห์ จากเจ้าของสถานี ทั้งตี้เป๋นบรรพชิตและคฤหัสถ์ อย่างเช่นวัดบ้านห้วยตองสัก คนของคุณอรุณี ตี้เปิ้นสื่อเกาะข่ายเครือข่ายไปนะญาติโยมนะ มันจะมีปัญหาตี้ไหนตรงไหนบ่ฮู้เน่อ แต่ว่าตังอำเภอฝางใก้ชิดเนี่ย สามอำเภอนี่ฟังเสียงชัดเจนดี ก็ต้องขออภัยกับผู้ฟังและท่านตังหลาย ในวันศุกร์เฮาก็ได้เปิดสถานีตั้งแต่ 20 นาฬิกา 8 โมง ก็ได้เปิดสถานี ได้เปิดก๋านเตสน์ธรรมมรดกธรรมกำเมือง จื้อว่าธรรมโลกาวุฒิ ธรรมโลกาวุฒิสูตรนั้นก็เตสน์หื้อเสียงเนี่ยไปสู่บ้านสู่จอง เคหสถานบ้านช่องของญาติโยมท่านสาธุชนตังหลาย เปื้อเป๋นสิริ เป๋นมงคล หื้อความร่มเย็นเป๋นสุข เสียงธรรมคือเสียงสวรรค์นะญาติโยม เสียงธรรมะนี่เสียงสวรรค์ ดังแต่ก่อนโบราณเปิ้นว่า เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นมงคลนะ อยู่วัดอยู่วาสมัยก่อนโบราณ ก็อาศัยก๊องก๋องมองอย่างต่างๆ ตุ๊เจ้าอยู่วัด พระเณรอยู่วัดม่วนกับก๊องกับก๋องนะ เนี่ยญาติโยมแต่ก่อนนี่ วันดีคืนดีก็เอาก๊องเอาก๋องมาแห่มาจุมกั๋น แล้วก็เสียงมองต่ำเข้า แต่ก่อนนี่โฮงสีอะหยังมันบ่เจริญ ได้ยินเสียงมองต่ำเข้าปะลก ปะลก ปะลกเนี่ย จะได้กิ๋นข้าวแหละ ข้าวต่ำนี่เป๋นข้าวตี้มีวิตามินสมัยก่อน และเสียงไปตังวัดก็เสียงตุ๊เจ้าเตสน์เตสนาธรรม ได้ยินเสียงตุ๊เจ้าเตสน์เตสนาธรรม บ่ว่าเตสนาธรรม บ่ว่าสวดโยโกฮ้อง เป๋นเสียงธรรมะ เป๋นเสียงมงคล เป๋นสิริแก่ตนผู้ฟังทุกท่านนะ ญาติโยมนะ อันนี้เปิดไว้เน่อ เปิดไว้ เป๋นธรรมเนียมตี้เฮาได้สืบสานกั๋นมาตั้งแต่โบราณ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรม เตสน์ธรรม ก่อนเปิดรายก๋านก็เอาธรรมะ จื้อว่าโลกาวุฒิ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ขอหื้อหมู่เฮาและต้านตังหลาย เอาพระพุทธเจ้าเป๋นสรณะเป๋นตี้เปิ้ง เอาพระธรรมเจ้าเป๋นสรณะเป๋นตี้เปิ้ง เอาพระสังฆเจ้าเป๋นสรณะเป๋นตี้เปิ้ง ทุกลมหายใจ๋เข้าออกไปใจ๋ใจ๋แล นี่นะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ หายใจ๋เข้าออก พุท หายใจ๋เข้าพุท หายใจ๋ออกโธ นะ นี่ญาติโยมต้านสาธุชน บางคนเปิ้นล่ำเปิงแต๊นะ ล่ำเปิงแต๊ มีพระรัตนตรัยอยู่ในจิตในใจ๋ อันนี้ใผโทรมา อ้าว ฮับไปกำ ก่ำลังออกรายก๋านอยู่ ฮัลโหล โอ้ บ่ดี บ่เกี่ยวกั๋นเน่อ ก่ำลังออกรายก๋านอยู่ หลวงพ่อออกรายก๋านเพลเน่อ ก็มันสะดุดน่ะ โอ้ มันสะดุด ปั้ว ตังปั้วก่ะ ตังเพเปิ้น ตังเพฝางเปิ้นฟังชัด ฝางแม่อายไชยปราการฟังชัด แล้วฟังสถานีไหน สถานีห้วยตองสักเนี่ย อ๋อ ห้วยตองสักว่า เจ้า เออ บ่ฮวดเน่อ เออ มาติดขัดไหน ดักฟังหั้นเน่อ ก่ำลังอู้อยู่ ก่ำลังออกรายก๋านอยู่ เออ โอ้ ดี เออ สาธุ สาธุ ฮ้อนใจ๋วะ ฟังเสียงสถานีจากห้วยตองสัก ว่าเสียงกระท่อนกระแท่น มันเป๋นจาใดบ่ฮู้หน่อญาติโยมนะ ว่าวันนี้จะได้น้ำมนต์ก่อ น้ำมนต์นี่ได้แน่ แต่ว่ามันจะได้ช่วงท้ายๆ ว่าญาติโยมนะ อันนี้ก็แจ้งข่าวกล่าวเตือน บอกหื้อศรัทธาสาธุชน เพราะฉะนั้นจึงมีความจ๋ำเป๋นและสำคัญ ก๋านฟัง ก๋านเผยแพร่ธรรม ตางวิทยุกระจายเสียง วิทยุชุมชนเนี่ยมีความสำคัญญาติโยม อาตมาก็ได้ดำเนินก๋านมาเป๋นหลายสิบปี๋ละนะ หลายสิบปี๋ โดยใจ๊เงินทุนงบประมาณของตนเอง สร้างสถานีขึ้นมาไว้ตี้บนวัดสำนักวิปัสสนา ณ บ่อสาวาเนี่ย ออกรายก๋านธรรมะ โดยบ่มีงบประมาณแต่ประการใด บางโอกาสและเวลาญาติโยมก็หื้อก๋านสนับสนุน ถวายเป๋นค่าน้ำค่าไฟมา เป๋นบางโอกาสก็ต้องขอขอบคุณอนุโมทนา เพราะฉะนั้นในวันตี้ 14 เนี่ย วันเสาร์ตี้ 14 กุมภาพันธ์ เป๋นวันแห่งความรัก เป๋นวันแห่งวาเลนไทน์ วาเลนไทน์ วาเลนไทน์เนี่ยนะ เป๋นวันแห่งความรัก จึงจะได้จัดตอดผ้าป่าสามัคคี สร้างก๋องทุน สร้างก๋องทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง บ่าเดี่ยวนี้เฮาปรับปรุงเครื่องใหม่ ปรับปรุงเสียงใหม่ ปรับปรุงเสาใหม่ เครื่องส่งก็หื้อมันชัดเจนขึ้นนะญาติโยม 88.5 เน่อ 88.5 แต่เนี่ย 88.5 ก็บอกในเครือข่ายใก้ๆ เนี่ย แต่ว่าเครือข่ายของสถานีอื่นตี้เปิ้นเกาะเครือข่ายไปเป๋นคลื่นสีขาวนี่ก็หลายตี้หลายตางนะ กะบางคนก็ฮ้อนอกฮ้อนใจ๋ว่าเสียงมันกระท่อนกระแท่น มันอยู่ไก๋กั๋นเน่อ อยู่ไก๋กั๋น จิ้ววิว ปะโต้ อยู่เมืองฝางเพี้ย น้ำบ่อสาวาเพี้ย เนาะ มันไก๋กั๋น อยู่น้ำบ่อสาวา อู้เถิงน้ำบ่อสาวา ญาติโยมเน่อ ใผบ่เกยฮู้เกยหัน ก็มาแอ่วมาแหวง มายื้อมาผ่อมากอย น้ำบ่อประวัติศาสตร์ ตี้พระเจ้าฝางพระนางสามผิวเนี่ยกระโดดลงน้ำบ่อสาวา ประมาณปันกว่าปี๋ตี้ผ่านป๊นมานะ แล้วก็มีครูบาเจ้าศรีวิชัยเป๋นสำนักปฏิบัติธรรม ครูบาเจ้าวิชัยอนุสาวรีย์สูงใหญ่ หล่อด้วยทองเหลือง 9 เมตร สูง 9 เมตร 59 เซนนะ ญาติโยม นี่ใผบ่เกยมาแอ่วเมืองฝาง มาจิมส้มเมืองฝาง ส้มสายน้ำผึ้ง แล้วก็มาแอ่วผ่อน้ำบ่อสาวา มาไหว้สาอนุสาวรีย์พระเจ้าฝางพระนางสามผิว วันตี้ 14 เน่อ ญาติโยม มาตางเมืองฝางเปิ้นจะเลี้ยงแบบอาหารเป๋นเส้นนะ เป๋นเส้นคือข้าวหนม ข้าวหนมตี้เป๋นเส้น ข้าวหนมจีน แล้วก็มีก๋วยเตี๋ยว มีข้าวซอยเป๋นเส้น เลี้ยงญาติโยม ตี้เป๋นหลักก็คือข้าวซอยกับก๋วยเตี๋ยวนี่เป๋นหลัก จะมากี่คนกี่ร้อยก็ได้เน่อ ญาติโยม เจิญจวน เจิญจวนไปแอ่วเมืองฝาง เมืองฝางเป๋นเมืองแปลกนะ ญาติโยม ตี้แปลกคือเมืองไหล น้ำไหลขึ้น น้ำไหลขึ้นตางเหนือ โอ้ น้ำไหลขึ้นตางเหนือ ผีปันน้ำ กั๋นตี้ดอยโหดโหอะ ญาติโยม ถ้าไหลไปตางใต้เป๋นแม่น้ำปิง ไหลขึ้นตางเหนือเป๋นแม่น้ำฝาง นี่ แปลกนะ แปลกนะ ญาติโยม ผีปั๋นน้ำกั๋นตรงหั้น เฮาก็มาแอ่วมาผ่อมาทัศนศึกษา โอ้ แล้วแม่อุ๊ยบ้านหนองแก๋ว บ้านหนองแก๋วหางดง โอ้ ใค่มาแอ่วมาฮู้มาหันมาผ่อน้ำบ่อสาวา ก็จวนลูกจวนหลานมาแอ่วมาผ่อมากอย โมทนาสาธุเน่อ วันนี้ได้มาปะมาปบ ก่อนอื่นจะเข้าเรื่องธรรมะ ต้องขอขอบคุณอนุโมทนาเน่อญาติโยม ตี้ได้บริจาคหื้อฮอมกั๋นไว้แล้ว เป๋นก๋องทุนตี้จะตอดผ้าป่าสามัคคีในวันตี้ 14 ก็มีเจ้าภาพก๋องทุนตี้บริจาคมาส่งมา อย่างป้อประสงค์ แม่แสงจันทร์ ศรีสละ เมืองพะเยาปู๊นน่ะ บริจาคใส่ซองมา 300 บาท แม่ลู แม่ลู แปรก่ำ บ้านเมืองหวายฝางนี่ 200 บาท แม่บุญยวง ปัญจะเรือง นายจำรัด นางรุ่งการ ผิวขาว นายประวิน นางรุ่งเรือง วงอินทร์ นี่หางดงนะ หางดงฮะ 300 บาท แม่มะลิวัลย์ พิเคราะห์งาน บ้านคาย 100 บาท แม่มีชินภัย พินชัยโยภาส ปางปอย 200 บาท แม่วันดี นามแสง ปางปอย 100 บาท แม่อี่ นามจ้อย ปางปอย 40 บาท นางสาวรจนา นามแสง ปทุมธานี 50 บาท นางสาวจิรนันท์ จอมพลอย ชลบุรี 50 บาท แม่เพชร ดิษยบุตร บ้านม่อนปิ่น 100 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า 200 บาท ป้ออุ๊ยสิงห์ แม่อุ๊ยกุย ปั้นสา เวียงป่าเป้า 200 บาท แม่แสงล่า ชุ่มใจ เวียงป่าเป้า 150 บาท คุณจันทร์สม มณีศักดิ์ บ้านแม่สาว หมู่ 2 นี่จองไว้ 200 บาท ว่าถ้าบ่ได้มาในวันตอดผ้าป่าก็จะฝากมาตาน โมทนาสาธุเน่อ ตี้ได้เป๋นหลักเป๋นใจ๋หื้อฮอมเป๋นก๋องทุน ตี้จะสร้างวิทยุชุมชนคณะสงฆ์อำเภอฝาง ก๋ำหนดก๋านวันตี้ 14 นั้น เมื่อตุ๊เจ้าพระสงฆ์มาพร้อม ศรัทธาญาติโยมพร้อมแล้ว ก็จะได้เจริญพระพุทธมนต์ก่อนเนาะ ไหว้พระเจริญพุทธมนต์ ได้นิมนต์ครูบาอาจ๋ารย์มาเจริญพุทธมนต์เก้าต๋น พอเสร็จเจริญจากพุทธมนต์แล้ว ถวายจตุปัจจัยแล้ว แล้วก็จะได้ประกอบพิธีเปิดป้ายใหม่ ป้ายวิทยุชุมชนคณะสงฆ์อำเภอฝาง ขึ้น 88.50 เมกะเฮิรตซ์ พระเจ้าพระสงฆ์เจริญพุทธมนต์ แล้วก็ชยันโต แล้วก็ถวายภัตตาหารเพล เลี้ยงภัตตาหารเพล เลี้ยงอาหารศรัทธาญาติโยมสาธุชนทั่วไป บ่ายโมง เฮาก็ปิ๊กขึ้นไปถวายผ้าป่า ตี้วิหารจั๊นสอง ของวิหารองค์พาราพระเจ้าระแข่ง ตี้สำนักปฏิบัติธรรมแหล่งตี้ 21 ของวัดพระพุทธบาทอุดมเน่อ บ่ายโมง เฮาจะทำบุญทอดผ้าป่าก๋องทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง ถ้าเฮาบ่ได้มาด้วยตนเอง ได้ซองได้บัตรแล้วก็มีเลขบัญชีติดบัตรเน่อ เลขบัญชีก๋องทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง ธนาคารกรุงไทย เลขบัญชี 532 0161 093 นี่ญาติโยม โอนเข้าบัญชี โอนเข้าบัญชีได้ 10 บาท 20 บาท 100 บาทก็ได้ โอนบ่จ้างก็ปล่อยหื้อคณะลูกหลานได้โอนเข้ามาร่วมทำบุญตวยกั๋น นี่โมทนาสาธุกับญาติโยมสาธุชนทุกท่าน วันนี้ได้มาปะมาปบ เฮาก็จะอู้กั๋นธรรมะ และก็แป๋งน้ำมนต์ ไปเถิง 9 โมงเกิ่งนะญาติโยม เปิ้นจะปิดสถานี 9 โมงเกิ่งนี่นะ 9 โมงเกิ่งนี่ปิดแป๊บละ ก็เฮาก็จะเอาสาระธรรม ธรรมะนำมาฝาก หื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย หื้อเป๋นข้อคิดพิจารณา นำไปใจ๊ในชีวิตประจ๋ำวันของคนเฮาในโอกาสต่อไป วันนี้เอาเรื่องกิเลสกถา กิเลสกถานี่ว่าด้วยกิเลสเป๋นเหตุให้สำคัญต๋น โอ้ กิเลสตั๋วเนี่ยมันเป๋นเหตุหื้อเฮาสำคัญต๋นจาใด เฮาก็ฟังแล้วก็คิดนะ พิจารณาว่ากิเลสตั๋วเนี่ยมันมีอยู่ในต๋นในตั๋วเฮา สำคัญตั๋วเก่า ยกย่องตั๋วเก่าอย่างใด เปิ้นก็มีว่ากิเลสตี้สำคัญต๋นเนี่ย พระพุทธเจ้าตรัสไว้ว่าในพระไตรปิฎกเล่มตี้ 20 หน้าเท่าไหร่ หน้า 756 ตรัสว่า สิยา อานันทะ ภิกขุโน ตถารูโป สมาธิปฏิลาโภ ยถา อิมิตมิญจะ สวิญญาเมทะ ไมเย อหังการะ มังกรมานานุสสา มาสุสุ นะ แปลว่า ดูก่อนอานนท์ พระพุทธเจ้าตรัสหื้อแก่พระอานนท์ ดูก่อนอานนท์ อหังการหนึ่ง มะมังการหนึ่ง มานานุสัยหนึ่ง จะไม่พึงมีในกายอันมีวิญญาณนี้ วิญญาณนี้ และในสรรพนิมิตภายนอก การได้สมาธิด้วยประการฉะนั้น และภิกษุพึงมีได้ เนี่ย เปิ้นก็อธิบายว่า อหังการ ความคิดว่าเป๋นตั๋วเรา เป๋นเรา สอง มะมังการ ความยึดถือว่าเป๋นของเรา สาม มานานุสัย ความถือตั๋วตี้นอนเนื่องในสันดานเนี่ย อหังการ มะมังการ มานานุสัย สามประก๋านเนี่ย เป๋นกิเลส เป๋นเหตุหื้อสำคัญต๋น สำคัญต๋นนะญาติโยม นี่ฝากไว้ว่า กำว่าอหังการ ความคิดว่าเป๋นเราเนี่ย ความคิดเห็นว่าเป๋นเรา มันเป๋นเรานะ มันเป๋นอัตตาตั๋วต๋น อหังการเนี่ย มันเป๋นอัตตาตั๋วต๋น ตั๋วต๋น ยึดมั่นถือมั่นในต๋นในตั๋ว ใผมาจิมาจี้มาว่ามาสวาดมาหยังหื้อตั๋วเองบ่ได้ โขดเกลียดทันที โมโหโทโสต่อคนตี้มากล่าวมาว่ามาตู่หื้อต๋นเอง นี่ว่ามีอหังการขึ้นมา ถือต๋นถือตั๋ว ญาติโยม ถือต๋นถือตั๋ว ก๋านถือต๋นถือตั๋วนี่ บ่ใจ้ว่าเฮาจะถือหมด บ่ใจ้ มันอยู่ตี้โอกาสและเวลา สิ่งตี้เฮาได้ปะได้ปบ บ่ใจ้ว่าอะหยังก็ถือต๋นถือตั๋วหมด ใผบ่ว่าหน้าไหนมาเนี่ยก็ถือต๋นถือตั๋วหมด เป๋นอหังการ อหังการเนี่ย เฮาก็สูงพ่องต่ำพ่อง ปอฮ้ายปอดีพ่อง อู้จ๋าสนทนากั๋นไป เถิงจะเข้าใจ๋กั๋นได้เนี่ย จะไปหื้อมันมีอหังการเนี่ย เป๋นอัตตาตั๋วต๋นมากนักจ๋นเกินไป นี่ญาติโยมนะ ประก๋านตี้สอง มะมังการ ความคิด ความยึดถือว่าเป๋นของเรา มะมังการนี่ อหังการ มะมังการนี่มันว่าเป๋นกำกับกั๋น กำกับกั๋น มะมังการ ความคิดถือว่าเป๋นของเรา ทุกสิ่งทุกอย่างเนี่ย เฮาจะไปคิดว่าเป๋นของเรานั้นก็จริงอยู่ ญาติโยม ถ้าเป๋นของเฮาจริง เฮาก็บังคับบัญชาบ่หื้อมันหาย บ่หื้อมันเสีย บ่หื้อมันกร่อน บ่หื้อมันจากเฮาไปเนี่ย ได้ก่อ ญาติโยม ได้ก่อ สิ่งของต่างๆ สรรพสิ่งตี้เฮาใจ๊เนี่ย ยืมใจ๊ชั่วครั้งชั่วคราว ยืมลูก ยืมเมีย ยืมลูก ยืมเต้า ยืมป้อ ยืมแม่ ยืมเปื้อน ยืมฝูง ยืมใจ๊ เฮาก็ต้องจากกั๋นไป แม้แต่ตั๋วเฮาเนี่ย เฮาก็เป๋นมะมังการ มะมังการเนี่ย เฮาจะไปยึดถือว่าเป๋นของเฮาเนี่ย เฮายึดถือบ่ได้ มันยึดถือบ่ได้ญาติโยมนะ มันเปลี่ยนแปลงอยู่ตลอดเวลา เฮาบ่หื้อมันแก่ บ่หื้อมันเจ็บ บ่หื้อมันต๋าย บ่หื้อมันพลัดพรากจากสิ่งตี้ฮัก สิ่งตี้ชอบใจ๋นี่บ่ได้ บ่ได้เนาะ บังคับบัญชาบ่ได้ เนี่ย ถ้าเฮาบังคับบัญชาตั๋วเองได้ โอ้ เยียะอย่างใดบ่หื้อมันแก่ เยียะอย่างใดบ่หื้อมันเจ็บ เยียะอย่างใดบ่หื้อมันต๋ายเนี่ย เปิ้นคิดค้นกั๋นตั้งแต่สมัยโบราณ โอ้ สมัยยุคโบราณน่ะ สมุนไพรตี้ไหนบนป่าบนเขาไปเซาะมา ตี้จะหื้อชรา บ่หื้อมันความแก่เข้าครอบงำเนี่ย มันก็อยู่ได้ อยู่ได้อย่างมากก็แค่ 100 200 ปี๋นะ ญาติโยม 200 ปี๋ยังมีอยู่นะ 100 200 ปี๋ จะหื้อยั่งยืนนานต่อไปนี่บ่มีนะ ญาติบ่มีเนาะ มันจะต้องดับสลายไปในตี้สุด นี่ มะมังการ ความกึ๊ดถือว่าเป๋นของเฮาเนี่ย กึ๊ดบ่ได้ แต่กึ๊ดอยู่ กึ๊ดอยู่ ตี้เฮายังมีกิเลสว่า ของเฮา ต๋าของเฮา หูของเฮา จมูกของเฮา ลิ้นของเฮา ก๋ายของเฮา ใผมาจิมาจี้ มาทิ่มมาต๋ำ มากล่าวร้ายว่าร้าย มาทำร้ายนี่บ่ได้ ถือว่าเป๋นของเฮา แต่ของเฮานะ เฮาก็บังคับบัญชาบ่หื้อมันอยู่กับต๋นตั๋วเฮาอยู่ตลอดเวลาบ่ได้ มันเป๋นอนิจจัง เป๋นสภาพตี้บ่เตี้ยง สิ่งตี้บ่เตี้ยงเนี่ยญาติโยม พระพุทธเจ้าว่าสิ่งนั้นมันเป๋นตุ๊กข์ ตุ๊กข์เพราะจะต้องเยียวยารักษาผ่อกอย กิ๋นอาหารก๋านกิ๋น บริโภคหยังหลายๆ อย่าง เปื้อมาเลี้ยงอินทรีย์ชีวิตตี้มันบ่เตี้ยงเนี่ยนะ มันเป๋นตุ๊กข์ ปักกะวำ ปักกะวำ ตึงวันก็เพราะเซาะหาเลี้ยงคาบเน่า เลี้ยงอินทรีย์เนี่ย ญาติโยม มันเป๋นตุ๊กข์ก็เนี่ย เฮาจะเยียะจาใดหื้อมันอยู่เมินกิ๋นเมิน อายุยืนนานเนี่ย ญาติโยมนะ อันนี้คือ เยียะจาใดจะหื้อว่าชีวิตของเฮาเนี่ยมันเตี้ยง ยึดถือว่าเป๋นของเฮา ของเฮานี่มะมังการ ข้อตี้สามสุดท้าย มานานุสัย ความถือตั๋วตี้นอนเนื่องอยู่ในสันดาน มานานุสัย จ๋ำไว้เน่อ มานานุสัย มานะ ก็ถือต๋นถือตั๋ว มานานุสัย ก๋านถือต๋นถือตั๋ว ยึดมั่นอยู่ในสันดานของเฮา โอ้ ยึดมั่นในจิตในสันดาน ฝังรากฝังลึก ถือต๋นถือตั๋ว เป๋นขกุลนั่น เป๋นขกุลนี้ นะ ตี้จริงคนเฮาก็เหมือนกั๋นหมด มีอินทรีย์ร่างก๋าย มีขันธ์ห้า รูป เวทนา สัญญา สังขาร เหมือนกั๋นหมด แต่ก็แตกต่างกั๋นในสภาพตี้มีความเป๋นอยู่ ถือต๋นถือตั๋วเป๋นจั๊นนั้นจั๊นนี้ มียศถาบรรดาศักดิ์ อันนั้นต่างๆ เนี่ย ญาติโยมนะ ยศถาบรรดาศักดิ์ พระสัมมาสัมพุทธเจ้าของเฮา พระองค์เป๋นหน่อเนื้อกษัตริย์ อยู่ตี้กรุงกบิลพัสดุ์ สละราชสมบัติออกบวช เปื้อจะทำลายกิเลสเป๋นเหตุให้สำคัญตนสามประก๋านเนี่ย อหังการ มะมังการ มานานุสัยเนี่ย พระองค์ก็บ่ถือเพศเป๋นกษัตริย์นะ บวชแล้วก็ปกครองภิกษุสงฆ์ ออกรับบิณฑบาต สนทนาพาที เดินเตสน์สันตีไปในตี้ต่างๆ ปบกับคนตุ๊กข์คนยากคนลำบาก ผจญภัยแก้ไขชีวิตของผู้คนตังหลาย เนี่ย พระองค์บ่ถือต๋นถือตั๋ว ว่าบ่มีมานานุสัย ก๋านถือต๋นถือตั๋วอยู่ในเนื่องสันดาน เนี่ย ในเนื่องสันดาน บางทีบางท่านบางคนเนี่ย ถือต๋นถือตั๋ว อยู่ในติดสันดาน จะไปตี้นั่นจะไปตี้นี่ก็ไปบ่ได้ มันติดยศถาบรรดาศักดิ์ มันติดอะหยังต่างๆ จะไปเกื้อกู้กับคนต่ำช้ายะสามานต่างๆ บ่ได้เนี่ย ญาติโยม เพราะฉะนั้นในประเทศอินเดียน่ะ พระพุทธเจ้าเกิดมาในท่ามกลางของวรรณะสี่นะ ญาติโยม แต่ก่อนนี่เปิ้นแบ่งจั๊นกั๋นเป๋นวรรณะ วรรณะดู วรรณะกษัตริย์ วรรณะพราหมณ์ วรรณะแพทย์ วรรณะสูทเนี่ย วรรณะกษัตริย์ก็อยู่สูงเหลือเปิ้น วรรณะพราหมณ์ก็ผู้ตี้ศึกษาพระไตรเวท นักบวชโมฆะอาจ๋ารย์ วรรณะแพทย์ก็ป้อก๊านายขายต่างๆ ทำธุรกิจเป๋นเศรษฐีต่างๆ วรรณะสูตรนี่ก็คือวรรณะตี้ต่ำ คือจัณฑาลสูตรเนี่ยต่ำ เนี่ย เปิ้นยังถือกั๋นเป๋นวรรณะวรรณะ เข้ากั๋นบ่ได้ แต่เมื่อพระพุทธเจ้าปรากฏขึ้นมา อุบัติในโลกขึ้นมา พระองค์ทำลายวรรณะต่างๆ จะเป๋นสูตร จะเป๋นแพทย์ จะเป๋นวรรณะพราหมณ์อย่างต่างๆ ก็คอยตี้จะจูนเข้าหากั๋น เป๋นมนุษย์เดียวกั๋น เป๋นมนุษย์ผู้มีลมหายใจ๋เหมือนกั๋น โอ้ สุดยอด องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นบ่ถือจั๊นวรรณะ ทำลายวรรณะต่างๆ บ่แบ่งชั้นนะญาติโยม แต่นั่นละกะเมื่อถือกั๋นมาเนี่ยก็กว่าจะแก้ไขก็ได้ยากญาติโยม แต่พระองค์ก็ได้แก้ไขทุกสิ่งทุกอย่าง ทำลายวรรณะ บ่มีวรรณะ เข้าสู่โมกขธรรม คือความหลุดพ้นเหมือนกั๋นหมด มีสิทธิ์เหมือนกั๋นหมดตี้จะป๊นจากความตุ๊กข์ เนี่ย พระพุทธเจ้าสอนเรื่อง หื้อเยียะอย่างใดจะหื้อป๊นจากความตุ๊กข์อย่างนี้เป๋นต้น นี่ฝากไว้เป๋นข้อคิดหื้อแก่ศรัทธาญาติโยม ท่านสาธุชนตังหลายว่า วันนี้เอาเรื่องกิเลสกถา ว่าด้วยกิเลสอันเป๋นเหตุให้สำคัญตนสาม อหังการ ความคิดว่าเป๋นเรา มะมังการ ความถือว่าเป๋นของเรา นานานุสัย ถือว่าตั๋วตี้นอนเนื่องอยู่ในสันดาน ก๋านถือตั๋วตี้นอนเนื่องอยู่ในสันดาน ฝากเป๋นข้อคิดหื้อแก่ศรัทธาญาติโยมได้คิดพิจารณา นำมานำไปประพฤติปฏิบัติในวาระโอกาสต่อไป เอาละ ขณะนี้เวลา 21 นาฬิกา 10 นาที ก็จะเริ่มให้ปอน จะเริ่มให้บาตร ให้น้ำมนต์แก่ศรัทธาญาติโยมตี้ได้เตรียมก๋านไว้เน่อ เอาด้ายไปเขวียนฐานพระพุทธรูป แล้วก็โยงมาเขวียนวิทยุ แล้วก็เอามาเขวียนรอบขวด รอบภาชนะน้ำ ภาชนะตี้รองรับใส่น้ำ แล้วก็ถ้าเฮาจะไหว้ตวยก็ได้ บ่ไหว้ตวยก็ได้ จะนั่งจะนอนก็ได้ หลวงพ่อก็จะแป๋งน้ำมนต์ออนไลน์ ผ่านตางคลื่นวิทยุเนี่ย จากเมืองฝางเน่อ ญาติโยม จากน้ำบ่อสาวางเมืองฝาง ผ่านเกาะข่ายไปตี้สถานีต่างๆ ก่อนอื่นต้องขอขอบคุณกับเจ้าของสถานี ทั้งตี้เป๋นบรรพชิตคฤหัสถ์ตังหลาย ตี้เปิดโอกาสเปิดสถานี เกาะกายเครื่องข่ายกั๋นตั๋วไป เพื่อความสุขหื้อแก่ปี้น้องประชาชนในวาระโอกาสต่อไป โอกาสนี้จะเจิญเตวบุตรเตวดา มาเป๋นสักขีพยานรักษาบ้านจองหอเฮือนตี้อยู่ตี้อาศัยของศรัทธาญาติโยมก่อน เปื้อเป๋นสิริมงคลแก่ต๋นตั๋วแก่สถานตี้เป๋นลำดับต่อไป ปริตตุ นะเมตตัง สะเมตตา ภะทันตา อะวิกขิตะจิตตา ปะริตตัง ภะนันตุ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะเน เขหะวัตถุมหิ เขตเต ภุมมัฏฐาตโย จตุโลกปาละราชา ยามะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตถาวกาทโย อริยสาวกาจะ ปุถุชนกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สะกะระวา ธัมเม สะกะระวา สังเฆ สะกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเรสุ เตวะตานัง มุนิรวาจานัง สาธะโว เม สุณันตุ ธัมมัสสวนา กาโร อะยัมภะทันตา ธัมมัสสวนา กาโร อะยัง ภัททันตา ธัมมัสสวนากาโร อะยัง ภัททันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง โย สันนิสินโน วะระโพธิมูเล มาลัง สะเสนัง สุจิตัง วิชยาสัมโพธิมาคัญจิ อนันตญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง เย จะ พุทธา อตีตา จะ เย จะ พุทธา อนาคตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเตนัง ปะทะปังสุง วะรุตตะมัง พุทเท โย ชาลิโต โท โส พุทโธ ขะมะตุ ตัง มะมัง อัฏฐังคิโก อะริยะปะโถ ชะนานัง โมกขัมปะเวสายะ อุชุจะมะโค ธัมโม อะยัง สันติกะโร ปะนิโย นิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อตีตา จะ เยจะ ธัมมา อนาคตา ปัจจุปันนา ขอโต้ษ ปัจจุปันนา จะ เย ธัมมา อะหัง วันทามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ ธัมมัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเตตัง ธัมมัญจะ ทุวิตัง วะรัง ธัมเม โย ชาลิโต โท โส ธัมโม ขะมะตุ ตัง มะมัง สังโฆ วิสุทโธ วะระตะกขิณะโย สันตินทะริโย สัพพะปะระปะหิโน กุเณเกหิ สะมาธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อตีตา จะ เยจะ สังฆา อนาคตา ปัจจุปันนา จะ เย สังฆา อะหัง วันทามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสะติ สังฆัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเตหัง สังฆัญจะ สุวิทุตตะมัง สังเข โย ชาลิโต โท โส สังโฆ ขะมะตุ ตัง มะมัง อิจเจวะมัตตะนะมัตนะมัสสะมานัง รัตนะตะยัง นะมัสสะโม นะระคะ รัตนัตตะยัง ยัง ปุญญาภิสันตัง วิปุลัง นะระตัง ตัสสานุภาเวนะ นะหันตะราโย เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวันเน อานันทะปิณฑิกัสสะ อาราเม ตัตถะโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะถะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พาหุลีกตายะ ยานิกตายะ วัตถุกตายะ อนุทิสสายะ ปะริจิตตายะ สุสามะรัตตายะ เอกะทัสสานิสังสา ปะฏิกังขา ตถาคะเต เอกะทัสสะ สุขัง สุปะฏิ สุขัง ปะฏิปุจฉาติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคีวา วิสังวา สัตถังวา คะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปัสสิสะติ สะอาวะสัมปะปุตโต กะโลกะลัง กะโรติ อุตตะริง อะปะฏิวิสันโต พรหมะโลโกปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พาหุลีกตายา นิกตายะ วัตถุกตายะ อนุทิสสายะ ปะริจิตตายะ สุสามะรัตตายะ อิเม เอกะทัสสานิสังสา ปะฏิกังขานิ อิธะมะโวจะ ภะคะวา อัตตะมะนะ เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ นะโมเม สัพพะพุทธานัง สัพพะเทวานัง สัพพะเทวะละมหา สัพพะมารเทวานัง สุริยัญจะ ปะมุญจะ จะ สะสี ภุมโม จะ เทวานัง วุโธ ลาภัง ภวิสสะติ ชีโว สุขะโต ระมหาลาภัง โสโร ราหู เกตุ จะ มหาลาภัง สัพพะภะยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรกัง วินาสสันติ ลักขณา อะหัง วันทามิ สัพพะทา สัพเพ เทวะ มังคะลัง ยันตุ สัพพะทา เอเต มังคะละเตเทนะ สัพพะโสตถี ภะวันตุ เม โพชฌังโค สะติตัง คะโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สะติเต สัพพะทัสสินา มุนินา สะมะทัคคะตา ภาวิตา พะหุลีกะตา สังวัตตันติ อะภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจะวัจเฉนะ โสตถี เต โหนตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลัญจะ กัสสะปะ กิลาเน ทุกเขติ ทิสสะ โพชฌังเก สัตตะ เทสะติ เตจะตัง อะภินันทิตวา โรคามุจฉิงสุ ตัง คะเน เอเตนะ สัจจะวัจเฉนะ โสตถี เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะปิ ปีริโต จุณฑะเถเรนะ ตัญเยวะ ปะณะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ธัมมาวุฏฐาทิฏฐานะโส เอเตนะ สัจจะวัจเฉนะ โสตถี เต โหนตุ สัพพะทา ปะหีนา เตจะ อาปาทา ทิณณานัมปิ มะเหสีนัง มะคะหะตา กิเลวะ ปัตตานุปัฏฐิธัมมาตัง เอเตนะ สัจจะวัจเฉนะ โสตถี เต โหนตุ สัพพะทา ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปะปะกะโห ทุสสุปินะ กะตัง พุทธานุภาเวนะ วินาสสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปะปะกะโห ทุสสุปินะ กะตัง ธัมมานุภาเวนะ วินาสสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญ โย จะมะนาโป สะกุณัสสะ สัตโถ ปะปะกะโห ทุสสุปินัง อากันตัง สังฆานุภาเวนะ วินาสสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุเรตวา ปารมี สัพพะปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเฉนะ โหนตุ เต ชะยะมังคะลา ชะยันโต โพธิยา มูเล สักกายานันนันทิวะคะโน เอวังตะวัง วิชะโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตตะปะลังเก สีเส ปะทะวิมุคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะปะตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตตัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ เต อัฏฐะรัฏฐา สุขิตา วิรุฬหะ พุทธสาสเน อโรคา สุขิตา โหนตะ สหะ สัพเพ ญาติปิ นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคลัง ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง พุทธัสสะมัง นัตถิ ตัสมา โสตถี ภวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง ธัมมัสสะมัง นัตถิ ตัสมา โสตถี ภวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง สังฆัสสะมัง นัตถิ ตัสมา โสตถี ภวันตุ เต หิริโอตตัปปะสัมปันนา สุขา ธัมมา สมาหิตา สันโต สัปปุริสะ โลเก เทวะธัมมาติวุจจะเร สันติปักขา อาปัตตนา สันติปัตตา วัจจนา มาตาปิตา ชนีกันตัง ชาตะเวทัง ปฏิกรรมัง สักกัตวา พุทธรัตนัง สักกัตวา ธัมมรัตนัง สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธเตเสนา โสตถินา นาสันตุ ปัตตวา สัพเพ ทุกขา สัพเพ ภยา สัพเพ โรคา วุปัสสะเมนตุ เต อัตถิ อุณาจา วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตาตายะ ตัง ตวง คณาหิ เตวะเต ปริวาเจ ราชกันเต อมนุสเส ภวิยเก ภวิยเก นาเสวิเต พุทเท อากัสสมา มรณะมุตโต ตะเป ตวะ กมจาริตัง ตัสเสวา อนุภาเวนะ โหนตุ เทโว สุขิตาตา สุทัสสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวา อนุภาเวนะ โหนตุ เทโว สุขิตาตา ลิขิตัง จิริตัง พุทธัง ทรัง วจนัง คารุง ปริตัง เทสนัง ตุโต ตัสสะ อายุ ปวัตตติ เภสัชจัง เทวะมนุสสานัง กาตุกัง ทิฏฐิตัง รสัง อภิรัง ลวัญเจ สัพพะวะยะติ วินาสสันตุ เอกะทะวิติ จตุปัญจะสะทะ ทักขิณัง ตถายาวะ ทุกขา วินาสสันตุ ชีวิทานัง ทะตันตุ เต ชีวิทานัง ทะตันตุ สะ อายุ วัณณัง สุขัง พลัง ชีวิทานานุภาเวนะ โหนตุ เทโว สุขิตาตา ชีวิทานัง จะโย ทัตตา โอสถัง อุตตมัง วรัง สรีรัง ทุกขัง นาเสติ เภสัชจัง ธนะมุตตมัง ตัสมา กัลยะกัลยัง นิสยัง สมรยัง ปุญญานิ ปรโลกัสมิง ปฏิฏฐา โหติ ปาฏินัง อิมินา ชีวิตาทินา ตุมหากัง กิง ภวิสสะติ ทีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ตถาติ สักกัจจัง ศีลวัตติ สุตติ ตุ นานา ทานัง วรัง ทัตวา ชีวิทานัง มหาพลัง เอวัง มหิทธิกา อิสยาทิตัง ปุญญาสัมปทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กาตะปุญญาเต อธิอุณาจะ วิจโย นิฏฐิโต อธิโลเก ศีลคุโณ สัจจัง โสรยุตตยา เตนะ สัจเจนะ กหามิ สัจจะกิริยามนุตตรัง อวัชชิตวา ธัมมะพลัง ชลิตวา บุพพเกสินิ สัจจะปรมังวสายะ สัจจะกิริยา สหสหัง สันติปักขา ปัตตนา สันติปัตตา วัจจนา มาตาปิตา ชนิกันตา ชาตะเวตา ปฏิกรรมสัจเจ ทะเต มหัง มหาปัจฉริโต สิกขิวัชเสสิ โสรสะกริสานิ อุทะกัง ปัตตวา ยัตถะสิกขิ สัจเจนะ เม สโม นะ เอสา เม สัจจะปารมีติ ทุกขปัตตา จะ นิทุกขา ภยัปปัตตา จะ นิภยา โสกปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวาตา จะ อัมเห สัพพะตัง ปุญญาสัพพะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปติสิทธิยา ทานัง ทานันตุ สัทธายา สีลัง รักขันตุ สัพพะทา ภาวนาภิรัตา โหนตุ คัจฉันตุ เทวตา คตา สัพเพ ปุทธา ปรปัตตา ปัจเจกานัญจะ ยัง พลัง อรหันตานัญจะ เตนะ รักขัง บันทามิ สัพพะโส สุโข ปุทธานัง อุปโต สุขา สัทธัมมเตสนา สุขา สังฆัสสะ สามัคคี สมัคคานัง ตโป สุโข ขัตติโย เสโต ชเน ตัสสมิง เย โคตปฏิชายิโน วิชชาจรณสัมปันโน โส เสโต เทวมนุสเส เทวตปฏิ อทิโต รัตติมา จันติมา สันนโต ขัตติโย ตปฏิ สายี ตปฏิ พรหมโน อัฏฐสัพพะโหรตัง พุทโธ ตปฏิ เตชะสา อโรคยา ปรมา ลาภา สันตุตติ ปรมัง ทานัง วิสสาสา ปรมา ญาติ นิพพานัง ปรมัง สุขัง จบ ญาติโยมท่านสาธุชนตังหลาย ธรรมะตี้เป๋นพระสูตรก็ได้เจริญพุทธมนต์ฝากไปเป๋นน้ำมนต์ ไปเถิงบ้านเถิงจองป้อแม่ปี้น้องศรัทธาญาติโยมเรียบร้อยแล้ว จบบริบูรณ์คันดี ต๋อนนี้เวลา 21 นาฬิกากับ 20 นาที ก็เหลือเวลาประมาณสัก 5-6 นาทีนะ 9 โมงเกิ่ง 21 นาฬิกา 30 นาที เปิ้นก็จะปิดสถานีญาติโยมนะ ต๋อนนี้ใผฟังอยู่ตี้ไก๋ตี้ใก้อย่างใดชัดเจนเป๋นประก๋านใด ก็แจ้งผลก๋านฮับฟังมาเน่อ 0819515864 นะ แจ้งก๋านผลก๋านฮับฟัง ว่าในค่ำคืนนี้ เวียงป่าเป้า จอมตอง สันป่าตอง ตี้ไหน ละปูน จุดใด ฟังเสียงชัดเจน ลำปาง เป๋นจาใดก็แจ้งข่าวก๋านฮับฟังมาเน่อญาติโยมต้านสาธุชน 0819515864 ฮัลโหล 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 สาธุพ่อ อันนี้แม่พรนะ ชัดเจนขนาดบ่าเดี่ยวนี้นะ อยู่ตรงไหนฟัง ตอนเจ้าอยู่บ้านเนี่ย ก่อนวันหลวงพ่อ เจ้าตอนนี้อันป้อป้านะ เจ้าอยู่ต้นประตูเดียว ต้นเนอะ ฮะ ต้นประตู เอาต้นประตู เออ มันพูดบ่ได้มาแล้ว พูดมาก่อ เจ้าวิภาส่งมาให้เจ้า 102 ว่ะ เออ มันพูดมา มาตี้เนาะ มาวันตี้ 14 เนาะ ไปเถอะ เออ ได้ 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 ส่งมาหน่อย โอเค โอเค ขอบคุณ โมทนาเน่อ แป๋งต้นมาเน่อ เจ้า ว่าสันนะเจ้า เออ แป๋งต้น ขอบคุณ มาเน่อ แม่อุ๊ยพัดอุรัน ขอบคุณเน่อ หวัดดี หวัดดี เออ สายต่อไป ญาติโยม ญาติโยมแจ้งผลก๋านฮับฟังจากแม่พัดอุรัน บ้านแม่สูนต้นซ่าน บอกว่าวันตี้ 14 จะแป๋งต้นมาฮ่วมตอดผ้าป่าสามัคคีกองทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง เจริญพร กราบไหว้สาท่านพระครูเจ้า โอ้ จากตี้ไหน แม่ศรีคูณ จันทรา หนองล่อง ลำปางเจ้า ปวดท่อชัดเจนก่อปุ้น ชัดเจนดีเจ้า แม่ได้เก็บน้ำมนต์เรียบร้อยแล้ว อาโท อาโท เซ โมทนาเน่อ แม่ศรีคูณ เออ อยู่ดีมีสุขเน่อ อายุวัณโณสุขังพลังเน่อ เจ้า โอ้ เออ จากลำปางชัดเจนดี แข็งแรง เออ โมทนา ขอบคุณ ขอบคุณ มันเหมือนนะ เออ เจริญพรเน่อ อยู่ดีมีสุข แม่ศรีคูณปุ้น ลำปางแจ้งมาชัดเจน ชัดเจน แหมสักสองสาย ญาติโยม ใผจะแจ้งมา เจริญพร นมัสการเจ้า ท่านพระครู จากตี้ไหน จากออนใต้สันก๋ำแปงเจ้า ออนใต้สันก๋ำแปง ชัดเจนเนาะ เจ้า ชัดเจนจ้ะ ดีเจ้า ฟังคลื่นไหนแม่ ออนแก้น ออนใต้นี่ฟังคลื่นไหน ฝายหินเจ้า ฝายหิน โอ้โห ดีละ ดีละ โมทนา สาธุเน่อ เจ้า นมัสการเจ้า จื้อแม่หยัง แม่หยัง แม่ดีเจ้า แม่ดี บ้านออนใต้เนาะ โอ้ เจ้า ขอบคุณ ขอบคุณ โมทนาสาธุเน่อ อยู่ดีมีสุขเน่อ แม่ดีเน่อ บ่ดีเน่อ เจ้า เจ้า สายต่อไป สายต่อไป ญาติโยม บ้านออนใต้ เจริญพร เจ้า กราบไหว้สาเจ้าหลวงป้อ จากตี้ไหน แม่ กำนันบ้านดินดำเจ้า แจ้ซ้อน แจ้ซ้อน บ้านดินดำ แม่คำนวณเจ้า แม่คำนวณเนาะ เจ้า โอ้โล โอ้โล แจ้ซ้อน บ้านดินดำ ชัดเจนก่อ เจ้า ชัดเจนดีเจ้า โอ้ โมทนาสาธุเน่อ เออ เจ้า โอ้ ขอบคุณนะแม่เน่อ เจ้า ขอบคุณ สาธุ ญาติโยมบ้านดินดำแจ้ซ้อน ขอบคุณมาก แม่คำนวณ เอาสายสุดท้าย ญาติโยม สายสุดท้ายละ เปิ้นจะปิดสถานีละเนาะ สายสุดท้าย ใผจะโทร โอ้ จะโทรมา เจ จริญพร ไหว้สาเจ้าหลวงพ่อ ฟังจากหมู่ 11 ช่องเป่าจอมตองเจ้า จอมตองแม่เนาะ ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า ฟังห้วยตองสัก ห้วยตองสัก เออ ได้น้ำมนต์ก่อวันนี้ ได้ก่ะเจ้า แล้วไปนี่บ่ได้สักกำ โอเค โอเค ดีละ นี่กะโทรแต่วันละเจ้า เออ ดีละดี โมทนานะแม่เน่อ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจริญพร เจ้า เอาละ ญาติโยมท่านสาธุชน ก็ขออำนวยอวยพรหื้อทุกท่านได้อยู่ดีมีสุข มีโชค มีชัย ปราศจากสัพพทุกข์โศกโรคภัย หื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ